해치겠습니다. 구약에 있어요. 미자로 시작합니다. 미. Micah chapter 5 and verse 2. 우리 교회는요, 세계복음화하는 교회예요. 아주 자그마한데 세계복음화가 되고 있어요. 예. We have to plant the churches of Christ Jesus, which is the body of Christ, in the five oceans and the six continents. 주 예수 그리스도, Lord Jesus Christ. 우리 말에 잘 집중하시면 되겠어요. Please attend on the Korean message or English message. 미가 5장 2절, 2절 읽고 듣고 인도받겠습니다. 시작. 베들레헴 에브라다야, 너는 유다 족속 중에 작을지라도 이스라엘을 다스릴 자가 너에게서 내게로 나올 것이라. 그의 근본은 상고에 영원히 있느니라. 아멘. Verse 2 in English. But thou Bethlehem Ephratah, that thou be little among the thousands of Judah, yet out of thee shall be come forth unto me, that is to be ruler in Israel, whose goings first have been from of old, from everlasting. Amen. 자, 맨 처음에는 영원한 존재예요. 영원한 존재, eternal existence. 자, 영원한 존재 2절에 집중을 해봅시다. 2절 보니까 베들레헴 나오죠? Bethlehem in Hebrew means 떡의 집, bread's house라고 하는 뜻이에요. 베들레헴이 예수님의 고향이에요. Jesus' hometown is Bethlehem. 또 다른 이름이 에브라다라고 하는 이름도 있어요. Other name is Ephratah of Bethlehem. 자, 이 베들레헴의 의미가 떡을 의미해요. 떡. 떡이 있는 집. 어떤 떡이에요? What is a bread? What is a bread? 빵. 무슨 빵이에요? 생명의 빵이죠. 예수 그리스도의 살. 생명의 빵이죠. It is eternal body. This is a body of a life of Jesus Christ. 우리 주 예수 그리스도의 살 몸을 의미하는 거예요. 예수님이 태어나실 집이 바로 베들레헴 마구간이었어요. 그런데 요새 많은 교회들이 너무 세속주의화 되고 있어요. 그러다 보니까 순수하게 주님을 누리고 살리고 세우는 그런 역사보다는 여러 가지 다른 이유 때문에 우리가 교회를 섬기는 이유가 많잖아요. 참 안타까운 현실 같고요. 오늘 그 외국인들 가운데 들을 사람은 들을 거고, 오늘은 사실은 한국어 예배를 해야 되는데, 한국어 예배 시간이에요, 사실은. 근데 메시지만 영어 조금 섞고 있습니다. 이 에브라다라고 하는 것이 에프라타 이 뜻인데, 열매를 많이 맺는다. In Hebrew means bearing fruits very much. 열매를 많이 맺는다. 에브라다라고 하는 것이 열매를 많이 맺는다. 어떤 열매요? 성령의 열매. Fruit of the Holy Spirit. 또 어떤 열매요? 전도의 열매. Evangelism fruits. 그래서 성령의 열매, 내적인 열매, inner fruits, 그 다음에 밖에서 우리가 맺는 생명 열매, new life fruits. 그래서 두 가지 열매가 정말 아름답고 복된 열매죠. First of Holy Spirit and the first of evangelism are so beautiful and blessed fruits. 자, 여기서 유다 족속 야곱의 자녀들이 열두 지파가 됐습니다. 열두 지파. Jacob's son saw that 12 tribes. 열두 지파 중에 하나가 유다예요. One of the 12 tribes is Judah. 이 유다라고 하는 건 예후다에서 옵니다. In Greek, 이 예후다는 야다에서 와요. From 야다. 이게 뭐냐? 유다는 유명한, famous, 그것의 시작이 worship, 예배예요. 인생이 창조된 이유가 있어요. We have the reason created by Creator God. 내가 왜이 세상에 태어났을까요?
Why am I born in this reality? 주님을 예배하라고. To worship the Lord. 그래서 예수님이 죽어주셨어요. So Jesus Christ died for us. To save us. 우리를 구원하시기 위해 죽으러 오신 거예요. Jesus came to here to die for us. 왜냐하면 우리 절대로 사탄 이길 수 없어요. We cannot overcome Satan. 우리 절대로 천국 갈 수 없어요. We cannot go to heaven. 우리 스스로는 by ourselves. 우리는 절대로 영생 할 수가 없어요. We cannot be eternal body. 그리고 죄 때문에 지옥 가죠. Human, we go to the hell because of sins. 그래서 하나님이 사람의 아들로 오신 거예요. So Creator God came to here with the Son of a Man. 이유가 있어요. 예수님께서 우리를 위해서 죽으셨기 때문에 죄로부터 해방받을 수 있었어요. Amen. We can be liberated from sins because of Jesus Christ died for us. 예수님의 피로 우리의 죄가 사해졌어요. Our sins disappeared by the blood of Jesus Christ. 우리를 살리기 위해 예수님이 오신 거예요. Jesus Christ came to here to save us. 여기 2절에 이스라엘을 다스릴 자가 나올 것이다. 유다로부터 나온다 말씀하시는데 이 이스라엘은요. 그가 하나님으로서 다스릴 것이다. He will rule the people by God. 이스라엘. 우리도 믿음 안에서 in the belief. 은혜 속에서 in the grace. 영원한 생명을 누릴 수 있는 거예요. We can enjoy eternal life. 우리 예수님이 영원한 존재이시거든요. Our Lord Jesus Christ is the existence, eternal existence. 자, 이 두 번째 우리가 살펴보도록 하겠습니다. 영광과 평화, glory and peace. 영광과 평화, glory and peace. 귤을 사느라 무진장 늦나봐요. Glory and peace. 영광과 평화. 우리 누가복음 2장 10절로 14절. 누가복음 2장 10절로 14절. 하늘의 영광, glory of heaven. 땅의 평화죠. Peace of it, the earth. 10절. 천사가 이르되 무서워하지 말라 보라 내가 온 백성에게 미칠 큰 기쁨의 좋은 소식을 너희에게 전하노라. And the angel said unto them, Fear not, for behold, I bring you good tidings of great joy, which shall be to all people. 큰 기쁨, megas in Greek means 가장 위대한, the most great. 어디서 우리가 이 기쁨을 누릴 수 있을까요? Where shall we can enjoy such pleasures? 가장 위대한 기쁨, the most great pleasure. 주 예수 그리스도 안에 있어요. This pleasure is in our Lord Jesus Christ. 우리는 주님을 위해 어떻게 살아야 할까요?
How can you live for Jesus Christ? 주님의 소원을 품으시기 바랍니다. I bless you to wish. I bless you to take hope of the Lord Jesus Christ. 11절 살필게요. 11. 오늘 다윗의 동네에 너희를 위하여 구주가 나셨으니 곧 그리스도 주시니라. For unto you is born this day in the city of David a Savior, which is Christ the Lord. 대부분의 많은 인생들이 이유를 놓치고 살아요. Most of the people. 우리는 주님 앞에서 겸손해야 될 거예요. We have to be humble in front of the Lord Jesus Christ. 왜 그럴까요? 3분 동안 숨을 쉬지 말아보세요. If you don't a breath since 3 minutes, 우리는 살 수 없어요. We cannot live in this earth. 먹을 것도 그렇죠. 모든 게 다 그래요. 그래서 은혜예요. 내가 사는 것이 은혜구나. I to live in this earth is grace of Christ. 살아있는 게 은혜구나. I to exist in this earth is grace of God. 창조주의 은혜구나. It is a great grace of Creator God. 우리가 영원한 천국과 영원한 지옥이 존재하는 것을 믿고 있다면, If you believe in that, to exist the heaven and to exist the hell. 그리스도의 영원한 생명을 전달해야 됩니다. We have to transfer the eternal life of Christ to peoples. 전달해야 돼요. We have to preach. 그리고 그들의 심령 속에 그리스도를 모시게 기도해 줘야 해요. We have to pray for them to be able to receive, accept Holy Spirit into their hearts. 그래서 주일에 그리스도의 영을 영접하셨어요. So someone received, accepted Jesus Christ into her heart with the Holy Spirit. 그게 영접의 축복이에요. It is a blessing of acceptance. 수많은 인생들이 그리스도를 모시지 못해요. So many people cannot accept Jesus Christ. 왜 그런지 아세요? Do you know that? 선택받은 자가 영접하는 거예요. Amen. People to choose by Creator God as to accept Jesus Christ. AI 시대입니다. This is the AI age. 그 유명한 그 선교사님한테 제가 메시지를 받았어요. I received a message from a famous missionary. 2035년도
35 years 뇌를 바꿀 수 있대요. We can change our brain with the AI. AI로 바꿀 수 있대요. 여러분, 뇌 갈아 끼고 싶어요? Do you want to change it by AI, by Antichrist? 이 사탄 마귀 악령들도 흉내냅니다. Satan and devils and demons and evil spirits are imitating Creator God. 우리 창조주 하나님을 흉내내요. 우리도 영생의 몸으로 변화될 수 있어요. 성경대로. It's the Bible, the covenant of the Bible. We can change it with the divine change of body. 언제요? When can we do? 예수 그리스도가 재림하실 때. When Jesus Christ comes again. 그런데 어떤 사람은요, 예수님이 저기 있대요. Someone told us, oh, Jesus Christ came to there. 어떤 사람은 여기 있대요. Jesus came to here. 다 가짜예요. They are liars. 왜냐하면 모든 사람이 동시에 볼 수 있대요. In the Bible, we can see Jesus' advent simultaneously. The five oceans continents. 5대양 6대주에서 동시에. 신기하죠? 이 세상이 신기한 거 맞아요. 아, 내가 존재하는 것도 신기하지 않아요? 아, 누가 숨을 쉬려고 잠자면서 숨 쉬려고 노력합니까? 알아서 숨을 쉬잖아요. 모든 게 다 신기해요. 밥 먹으면 알아서 본인이 소화하잖아요. 내 안에서, 그죠? 근데 워낙에 오염된 걸 많이 먹기 때문에 고장이 많이 나는 거예요. 그래서 예수님이 오실 때 when Jesus comes again in this earth 어떤 사람은 죽지 않은 채 영생의 몸으로 변화될 수 있어요. 이 성경에 있는 말씀이에요. 내 말이 아니고. In the Bible, someone can change with the divine change of a body without death. 그런데 대부분의 사람들은 예수님이 오기 전에 죽을 거예요. However, so many people will die until Jesus comes again. 그렇겠죠? 네. 그래서 우리가 지금 이 세대에 살고 있는 게 복이에요. It is a blessing to live in this reality, this age. 왜냐하면 뇌를 바꿀 수 있는 세대가 됐으니까. 왜냐하면 성경에 우상이 영적 존재가 된대요. In the Bible, image, just the image will be changed what the eternal existence. Sorry, spiritual existence. 영적 존재가 된대요. 뭐가요? 우상이, 이거 우상 아니에요, 이런 거. 이거 그 이미지, 물건. Thing, just a thing. 이것이 영적 존재가 된대요. Okay? Like this, thing, image will be changed with the spiritual existence. 그런 세대 속에서 예수님이 오신대요. In such a generation, Jesus Christ comes, will come again. 그래서 복인 거예요. So, it is a blessing. 사는 게 복이에요. To live is blessed in this generation. 아시겠죠? 자, 그러면 14절만 읽도록 하겠습니다. 14절. 지극히 높은 곳에서는 하나님께 영광이요 땅에서는 하나님이 기뻐하시는 사람들 중에 평화로다 하니라. Glory to God in the highest and on earth peace goodwill toward men. 영광 중에 참 영광 true glory of glorious 평화 중에 참 평화 true peace of peaces.
우리 주 예수 그리스도께 무한대한 영광 돌립니다. Amen. I give, we can give, we have to give infinite glory to the Lord Jesus Christ. 할렐루야. 나의 삶의 이유. The vision of my life. 나의 삶의 목적. The purpose of my life. 다른 거 아니에요. Another reason is 창조주를 예배하는 거예요. To worship the Creator God. 창조주를 온전히 예배하시기 바랍니다. 그래야 소망이 있어요. I bless you too. I bless you too. Worship the Lord. This is wish eternally. 우리 함께 합심하여 기도하는 시간 갖습니다. 를 기념합니다. 예수 그리스도께서 영원한 생명의 빵이십니다. 우리도 예수님처럼 영생의 몸이 될 수 있어요. 거짓말이 아니고 창조주의 말씀입니다. 원죄가 들어와서 모든 만물이 한 번은 죽지만 예수님께서 오실 세대는 죽음 당하지 않고 영생의 몸으로 변화될 수 있는 남은 자도 있습니다. 그 응답을 예수 평안 성도들이 누리시기 바랍니다. 분잔하시겠습니다. 우리 예수님께서 우리를 위하여 피 흘려 죽어주셨어요. 죄 때문에 우리가 지옥 갈 수밖에 없었습니다. 죄로 인하여 사탄의 자녀로 살아가게 됩니다. 하지만 우리 예수님께서 피를 흘려 죽어 주셨습니다. 영원한 생명의 피 되신 우리 주 예수 그리스도를 기념합니다.
영원한 생명 되신 주님. 147장 1절만 주시기 위하여 우리의 세포 하나하나까지 창조하신 하나님께서 사람으로 오시고 우리를 위하여 십자가에서 피 흘려 죽어주시고 영원한 생명의 떡으로 영원한 생명의 피로 함께하여 주시니 감사합니다. 아멘. 우리 심령 속에 거룩한 영 성령님 모시게 하시고 우리를 위하여 사탄의 권세 깨뜨리시고 죄의 권세 깨뜨리시고 영원한 사망 권세 깨뜨려 주신 예수 그리스도를 우리 심령 속에 모시게 하시니 감사합니다. 아멘. 아버지 이 말세지 말세대 살아가게 하시니 감사합니다. 주님 이 세대 속에서 믿음으로 살아남아서 죽음당하지 않고 영생의 몸으로 변화될 수 있는 축복과 은혜로운 선물을 무한대로 베풀어 주옵소서. 아멘. 감사드리며 주 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 우리 이예은 성도님 앞에 나오세요. 그냥 여기서 안수기도 할게요. 이쪽으로 오세요. 기도하겠습니다. 사랑의 하나님 감사합니다. 귀한 딸에게 성령의 은사 무한대로 부어주시옵소서. 많은 영혼들을 구원으로 인도하게 해주시고 천만교회 세우는 믿음의 딸 되게 하셔서 마지막 세대에 거룩한 신부로 이기는 자로 남은 자로 새 예루살렘성에 입성할 수 있는 도래할 천년의 왕국에도 입성할 수 있는 믿음의 딸이 될 수 있도록 역사하여 주시옵소서. 아버지 모든 만남 속에 그리스도가 증거되어지게 하시고 많은 영혼들이 살아날 수 있도록 성령의 충만히 역사하시며 순간순간마다 성령 인도받는 믿음의 딸이 될 수 있도록 아버지 역사하여 주시옵소서.
방해하는 사탄 마귀 악령 귀신들의 세력아 주 예수 그리스도의 이름으로 명하노라. 성령의 불로 불살라질지어다. 우리 하나님 말씀으로 역사하시고 늘 천만천군 천사 총마리 보내 주옵소서. 감사드리오며 네. 사랑 많으신 우리 주 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 자, 우리 112장 찬송하시면서 준비하신 예물 이름으로 바치겠습니다. 감사합니다. 아멘. 많은 사람들이 오늘 휴일이라 놀러도 많이 가고 있는데
오늘 주님을 기억하면서 주님을 예배할 수 있도록 예배의 자리로 인도하시니 참으로 감사합니다. 아멘. 우리에게 성령의 은사 무한대로 부어주시고 우리를 통하여 많은 영혼들이 지옥에서 구원받을 수 있도록 하나님 아멘. 능력을 베풀어 주옵소서. 아멘. 삶에 항상 감사합니다. 그 감사함을 느끼고 주님을 위한 삶을 살아가길 원합니다. 날마다 주님을 누리게 하여 주시옵소서. 아멘. 늘 생명운동 속으로 들어갈 수 있도록 하나님 무한대로 축복해 주시고 아멘. 제자 운동이 펼쳐질 수 있도록 역사하여 주옵소서. 아멘. 감사드리며 사랑 많으신 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘, 아멘. 우리 125장 125장 찬송하겠습니다. 모두 일어나셔서 125장 찬송하도록 하겠습니다. 우리 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시며 다만 악에서 구하옵소서. 대개 드라마 권세와 영광이 아버지께 영원히 쌓옵나이다. 아멘. 이제는 만왕의 왕 우리 주 예수 그리스도의 은혜와 살아계신 하나님의 사랑과 성령님의 감화감동 역사 충만치에 복지 넣게 하심이
주 예수 그리스도의 탄생을 기념하며 재림을 소망하는 주를 위한 백성들의 모든 천인의 영역 속에 이제로부터 영원봉토록 무한대로 항상 함께 있을지어다. 아멘.